ပရိသတ်များအားလုံးပဲမင်္ဂလာပါခင်ဗျာကျွန်တော်တို့ဆရာနိုင်ပါဒီနေ့မှာတော့စာရေးဆရာမင်းမြတ်သူရာရေးသားခဲ့တဲ့အပြန်လန်းဆိုတဲ့ဝတ္ထုဇာတ်လမ်းအပိုင်း1ကိုတင်ဆက်ပေးသွားကြပါမယ်ကဲအစီအစဉ်စလိုက်ရအောင်ဒီနေ့မှာပကံမျိုးဟောင်းဟာရွံ့နေမှလေးမနှမ်းမှုနဲ့သူ့ရဲ့ချစ်သူမိုးဆွေတို့ဟာဖျားဟောင်းတစ်ခုမှချိန်ဆိုရင်ချစ်သူတို့ဘာသာဘာဝပျော်ရွှင်စွာနေထိုင်ခဲ့ကြတယ်မနှမ်းမှုဟာအာဏနာဖျားမှာပန်းရောက်တဲ့အလုပ်ကိုလုပ်ကင်ပြီးမိခင်အိုးကြီးကိုရှာဖွေကြွေးမွေးနေတဲ့သမီးအလေးမလေးဖြစ်တယ်မိုးဆွေကတော့ရုံးတဲ့ပစ္စည်းတွေကိုဖခင်နဲ့အတူတူလုပ်ကင်ပြီးဖျားဆေးတွေကိုသွင်းနေသူဖြစ်တယ်သူတို့နှစ်ယောက်ကချစ်သူဖြစ်တာမကြသေးလို့ချစ်သူတို့ဘဝကိုပျော်လို့ရွှင်လို့မဆုံးဖြစ်နေကြတယ်ဖျက်ပြက်လေးမှာအတန်းအကြောင်းချင်းတွေ့ပြီးတော့စပိန်လေးကိုအတူတူစီးပြီးတော့ပြန်ခဲ့ကြတယ်ဒီရှုခင်းကိုမြင်လဲစီးနေတဲ့သူတို့နဲ့တတ်တူရွယ်တူလူငယ်နှစ်ယောက်ကမြင်ပြီးမောင်ကောင်းဆိုတဲ့သူကတောက်ခေါက်ပါတယ်နန်းမူဘာမဟုတ်တဲ့ကောင်ကမှသွားတာရင်နာတယ်ကွာဒါမင်းတို့ငါတို့ညံ့လို့ဖြစ်ရတာလို့ပြောတော့သူ့ရဲ့ဘေးကတိုက်လှဆိုတဲ့သူကလည်းအေးကွာတို့လိုမျိုးအင်္ဂလိပ်ကျောင်းသားအကောင်းစားတွေကိုလက်မခံပဲဘာမဟုတ်တဲ့အောက်တန်းစားကောင်ကငါတို့ရဲ့ရှေ့ကိုကြော်တက်သွားတာအရက်ရက်နေပြီးတော့ကြားလို့တော့မသိတော့ဘူးလို့ဆိုပါတယ်ဒီခါသူတို့ရဲ့စကားကိုနားထောင်နေတဲ့မြင်းလဲမောင်းနဲ့ဗားစိန်ဆိုတဲ့သူဟာဝင်ပြီးခမရုနဲ့ကျုပ်ဘဝတူပါပဲဗျာကျုပ်လည်းပဲနန်းမူရဲ့မြေတားကိုလိုချင်လို့ကြိုးစားနေရသုံးနဲ့သုံးဖို့ရှိပြီဗျနန်းမူဟာယွန်းသမားအုံမှာမြေတားမျှသွားတာနားရဗျာလို့ဝင်ပြောပါတယ်တိုက်လာအံဝတင်းတင်းကြိတ်ပြီးဒီကောင်ကငါတို့အင်္ဂလိပ်ကျောင်းသားတွေကိုဂုံတိတ်ခါအရာစော်ကားယုံနေမကဘူးအာနန္ဒာဖျားရှိမှာငါ့ကိုကိုထီးလက်ရောက်တော့မှကျွလွန်သွားသေးတယ်လို့ပြောတော့မောင်ကောင်းကလည်းမချေမချမ်းနဲ့ဒါရင်ပဲဟုတ်ပါမလဲဗျာကျုပ်ကလည်းပန်းဆိုင်ထဲမှာပပတ်ဆက်ဆက်ပြောပြီးတော့လက်ယုံချင်းရှင်မို့အတွက်စင်ခေါ်သွားသေးတယ်ကျုပ်ဗျာပန်းတဲ့မင်းကလေးတွေရှိမှအချက်ကွဲလိုက်တာဒီကောင်နဲ့ကျုပ်တို့အင်္ဂလိပ်ကျောင်းသားကြီးနဲ့အဖက်မတန်လို့ရန်စက်မဖြစ်တာလို့ပြောပါတယ်ဒီခါမြင်းလဲသမားဘားဆိုင်ရာဝင်ရောက်ပြီးဒီကောင်ကလူဘားတိတ်ဝရဲဗျခမရတို့အင်္ဂလိပ်ကျောင်းသားတွေကိုမပြောနဲ့ကျုပ်တို့လိုဆင်းရဲသားနင်းပြချင်းချင်းလဲရန်ပြုတ်ဖို့အတွက်စူးစမ်းခဲ့တယ်ကျုပ်ကတော့ဒီအကောင်လုံးဝအခဲမချေဘူးဗျာလို့မချေမချမ်းပြောပါတယ်ဒီအခါမောင်ကောင်းကအေးမမျှော်လင့်မဲနဲ့ကျုပ်တို့စိတ်တူကိုယ်တူနဲ့လူငယ်တွေစုံစည်းမိပြီရှစ်ဆက်ပြီးတော့ဒီကောင်ကျုပ်တို့သုံးယောက်ပေါင်းပြီးတော့ဒုက္ခပေးရင်ကောင်းမလားလို့မေးတဲ့အခါတိုက်လာခေါင်းညိတ်ပြီးတော့တိတ်ကောင်းတဲ့စီစဉ်မဲတငယ်ချင်းရေဒီကောင်ကျုပ်တို့အခွင့်အာဏာထဲမှာဒုက္ခပေးကြမယ်ဒီအကောင်ရဲ့လက်ထဲနမ်းမှုပါသွားတာကိုကျုပ်ကတော့လုံးဝမချေနိုင်ဘူးလို့ပြောပါတယ်ဘာဆိုင်ရလဲသဘောကျစွာရှိမောပြီးတော့ခမရတို့အကြံတိတ်ကောင်းတယ်မြင်းလဲသမားနဲ့အင်္ဂလိပ်ကျောင်းသားတွေပေါင်းပြီးတော့ကြံမဲဆိုရင်မိုးဆွေဆိုတဲ့ကောင်ဘယ်ခံနိုင်မလဲဗျာလို့ပြောပါတယ်ဒီလိုနဲ့ပန်းတယ်မာလေးနန်းမူရဲ့မြေတားကိုမရတဲ့လူမိုက်သုံးယောက်ဟာမိုးဆွေကိုမနာလိုဝင်တိုစိတ်နဲ့ရံညှိုးကြီးစွာထားခဲ့ကြပါတယ်ဒီနေ့မှာတော့ဘီလက်ကလာတဲ့ရှီဟောင်းသူတွေတီမစ္စတာဟယ်ရီကဘားစိန်မောင်းတဲ့မြင်းလဲကိုငားပြီးပကံဖျားတွေကိုရှောက်ဘူးတယ်ဒီလိုဖူးရင်းနဲ့ယွန်းထည့်ပစ္စည်းတွေကိုပိုက်ပြီးဖျားကိုသွတ်သွဲမဲ့မိုးဆွေတွေ့လိုက်တော့မစ္စတာဟယ်ရီကမိုးဆွေရဲ့တောင်းထဲမှာပါတဲ့ယွန်းထည့်ပစ္စည်းတွေကိုမြင်ပြီးမြင်းလဲကိုရက်ခိုင်းပါတယ်။ဘာဆိုင်ကတော့မိုးဆွေရဲ့မျက်နှာကိုမြင်ချင်းပေမဲ့မတက်တာပဲနဲ့ရက်ပေးလိုက်ရတယ်။မစ္စတာဟယ်ရီကမိုးဆွေရဲ့တောင်းထဲရယွန်းထည့်ပစ္စည်းတွေကိုတစ်ခုချင်းကြည့်ပြီးတော့ယွန်းထည့်လောက်ကင်ပုံကိုစိတ်ဝင်စားမေးမြန်းတယ်။မိုးဆွေကလည်းအသေးချာရှင်းပြတယ်။ဒါပေမဲ့မစ္စတာဟယ်ရီကမိုးဆွေရဲ့ရှင်းပြချက်ကိုမချေနိုင်ပဲနဲ့ယွန်းထည့်ပစ္စည်းလောက်ကင်ပုံအစင်းစင်းကိုလက်တွေ့မြင်မှုချင်တယ်လို့ဆိုတယ်။ဒါကြောင့်မိုးဆူရဲ့ယွန်းထည့်လုပ်တဲ့မြေတိုက်ကိုလက်ကြည့်ဖို့အတွက်ဖိတ်ခေါ်လိုက်ပါတယ်။ဘာဆိုင်ကလည်းမြင်းလဲသိမ့်ပြီးတော့ထန်းတော်မှာအင်္ဂလိပ်ကျောင်းသားတိုက်လာတဲ့မောင်ကောင်းကိုတွေ့တယ်။ဘာဆိုင်ကဒီနေ့အင်္ဂလိပ်ကြီးကိုမြင်းလဲနဲ့လိုက်ပို့ရင်းနဲ့မိုးဆူနဲ့စုံခဲ့ရပုံကိုပြောပြတဲ့အခါမောင်ကောင်းနဲ့တိုက်လာတို့ကဘာဆိုင်ရဲ့စကားကိုစိတ်ဝင်စားနားထောင်ပြီးတိုက်လာဒီကောင်ကငါတို့သုံးယောက်တော့အနှောက်အယှက်ပဲကွာ။ဒီကောင်ပကံကနေလွတ်ထွက်သွားရင်တိတ်ကောင်းမှာပဲလို့ပြောပါတယ်ဒီတော့မောင်ကောင်းကလည်းအဟုတ်ပဲကွာဒီအကောင်မရှိရင်ငါတို့သုံးယောက်နန်းမှုရဲ့မြေတားကိုမျက်မျက်တတကြိုးစားလို့ရမယ်လို့ဆိုပါတယ်ဒီလိုပြောရင်းကနေတိုက်လာဒီကောင်ပကံကနေလွတ်ထွက်သွားအောင်လို့ဘလို့များလို့ရင်ကောင်းမလဲလို့ပြောရင်းနဲ့ရုပ်တရက်အကြံတစ်ခုရပြီးတော့ထောက်အောင်လိုက်ပါတယ်မောင်ကောင်းနဲ့ဗဆိုင်တို့ကလည်းတိုက်လာကိုအလံတကြားကြည့်ပြီးတော့ဘလို့များအကြံရလို့လဲဗျပြောစမ်းပါအောင်လို့မေးပါတယ်ကျုပ်ရဲ့အကြံကတော့ဒီကကိုဘဆိုင်နည်းနည်းတော့စွန့်စားရမယ်။ဒါပေမဲ့အောင်မြင်တော့တစ်ချက်ခုနှစ်ချက်ပြတ်ပဲဆိုပြီးတော့မောင်ကောင်းတဲ့ဘဆိုင်ကိုသူ့ရဲ့အကြံစီတိုးတိုးလေးပြောပြလိုက်ပါရစေ။တိုက်လာရဲ့စကားဆုံးမှာတော့မောင်ကောင်းကကျေနပ်အားရတဲ့ဟန်နဲ့
แต่ก่อนเนี่ยเจ้าหน้าที่ดีจังตาเอาเมียนตัวเองเนาะโมสุยสุดเลยก่อนงั้นเหรอแต่ยังตัวไม่รู้เปล่าเลยภาษาอย่างไรเอ้าเด็ดเด่นใจวิจู่ๆตัวอันนี้สิไหนเนี่ยทวีเมอันนี้เขายุ่งใส่หูโมสุยสุดเลยก่อนปากแข็งเลยเลื่อนตัวไปเยี่ยจีเอลูตีดูเปล่าเลยบาร์เลยแล้วนี่มาเลยมิสเตอร์เฮริอาภาษาอย่างไม่เลวงาบีโรโมสุยยังเห็นเราเดินมีได้จีบูดูทั่วเลยตัวมาจับปงยังเด็กรู้ยังเลยเปล่าเลยบาร์เลย ที่โดนเนี่ยภาษาอย่างมิสเตอร์เฮริโอมีอะไรเนี่ยขอลาเนี่ยมิสเตอร์เฮริโอภาษาอีเทม่าภาษาเนี่ยถ้าไรบาราวมีด้วยอะไรภาษาอย่างมิสเตอร์เฮริโอภาษาเนี่ยรับผิดชอบได้บีโร่มันได้ย้ายอยู่ดูเรื่อยๆเลยพี่บอกตัวเลยแต่ละเนี่ยมองก้อนเอเจนซี่เลยตัวเขาจะบีโร่เขาเทพบุตรสมชายทวารีถ้าจังภาษาอย่างมิสเตอร์เฮริโอรู้ดูไม่ใช่เลยพยายามบีโร่ขอตัวเลยมิสเตอร์เฮริโอเนี่ยเอวมันมีไหมพยายามจะเดียวมีเนาะ มีเลวจะใครมีถ้าผมดูเพี้ยๆยังนี่มาเลยภาษาอย่างลูกเบี้ยเนี่ยเอาอยู่ดอกอันเต็มปากอะไรเท่าเนี่ยมิสเตอร์เฮริเอ่ยเขาจะอาเป็นลอยอะไรเด้มิสเตอร์เฮริเอ่ยอารมณ์อ่อนในเมเน่มีบ่าวเปลี่ยวเลยจะวิโรยิ่งตัดตัววารีภาษาอย่างมิสเตอร์เฮริยิ่งตัดตัวรอภาษาอีกูจูบีมิสกูเรียวตีมาเลยปีโดมิสเตอร์เฮริโอสิเซจิโรอัตบี้เอาเนี่ยเอาด้วยอะไรถ้าเจ้าตัวยังขนาดกูมีเลวมาเต็มมีโมสุยยังเทลอยามีได้เปล่ามองเนี่
มีได้สิเอาเต้เต้ใส่ตัวกันตัวเลยช่วงเที่ยวอบูเบียเลยค่ะต้องอยู่ในมีได้เอาเยอะดอกลูดูยิ่งเชียวจีบีมิสเตอร์เฮริเอ็คนาโกมีได้เที่ยวด้วยเนี่ยปีรอมีได้เที่ยวนี่กำลังกันยันทว่าลาบีรอมีได้เนี่ยมันแล้วมันแก้มาสิเลยมูสุยเต้เร็วช่างจีรอเต้เสียมาช่วงเที่ยวกอบัดได้นี่เลยมูสุยดูยาร์เลยที่นั่นดอกป้าเซนเลยกำลังกันยันเต้เสียนี่ทว่าลาเกเลยที่รู้เนี่ยมันจะมีเชฟไปด้วยมาหรอมูสุยเดียวกันคีบาร์เลย ตู้ใหญ่เต้ยเลี้ยวไปเลยเดียวลาบีมิสเตอร์เฮริเป็นมาเลยรู้ไม่บาร์เลยมูสุยอะไรตู้โกรายามิสเตอร์เฮริอยู่สั่งในจ้างพี่ไปไหมไปเลยดูยามูสุยมันเต็งอะไรหันในจีบีรอเต้ยเนี่ยวันยังชาบุยเลยเต้ยเนี่ยมาชามดูยรอช่วงเที่ยงแล้วเนี่ยมีได้เที่ยววันเสาร์เลยที่ข้ามามีได้เที่ยวมิสเตอร์เฮริเล่าอุ่นจีบีรอมูสุยอยู่ลูตาบีรอเป็นสิรุเรียกของลูกสวยบาร์เลยที่มาตัดตีเนี่ยดูความมีเนี่ยบีเมื่อปัญญาออกมาเลยรู้ไม่รอ มูสุยอะไรตู้ยังมีได้แค่เนี่ยมาลาตีนี่เนี่ยมิสเตอร์เฮริเล่าให้ตะลันจีบีจงมาหูจงมาเล่าจงมาตาบ่าวมูสุยเลยสักเท่าตาอันด้วยเรื่องเบี้ยวส่วนนี้ไปไหมไปเลยเดี๋ยวดูแลที่ใครไปบ้างดีเชียร์ซาบิโร่ไปแค่มีห้องอันชงนมาลีมูสุยเลยลูตามูมาจูโร่แม่เนี่ยช่างเดินเส้นเส้นของใครบ้างมูสุยอะไรปวดตาบ่าวตามยามาลุมยูบีบี อันที่ก้าวช่วยสิ่งเดียวตัวท้าวิโรล็อกเดียวอันเจ็คมาเลยท้าวิเมตุยล็อกเดียวอ่ะรอที่เราเนี่ยพิมพ์ตัวเก็บเอามูสุยอ่ะมูช่วงมันเด้งเงี้ยมามูสุยมีเงี้ยเป็นหน้าเวียนาเตจีอะไรตาพี่ตุยพี่เอามาจีอะไรรู้ล็อกกาจีอันนี้ทุกข์ตัวไปมูสุยอ่ะรอตุยมีเงี้ยมีชาเราเรามาไม่ไล่ยาโรจีกวยวันนี้รู้มาส่งเช่นเดียวไปมูสุยอ่ะมูสิเสียเชียงยาวตัวเลยรู้ยาวมาพัสเซีย มิสเตอร์เฮริโอมูสุยยังได้สิ่งเดียวตุกุรันไล่ปูจังทัศน์สุบารีมูสุยกูรันยามิสเตอร์เฮริโอลักขันโจโซบีช่วงใต้เที่ยวข้อตัวจังทัศน์เลยมูสุยอะไรไม่มีอยู่กูพัสเซียเชนยูพ่อพี่ทัศน์นี่เราจะมีตัวเลยมิสเตอร์เฮริโอพัสเซียมีเรื่องอะไรบูราเลยเอ็งเลยจังนะใจลานเนี่ยมังกรนัวเลยมีด้วยเลยจังทัศน์จารีที่รู้เนี่ยน่าสงสารอ่ะแต่น่าเสียก่อนเนี่ยมูสุยอ่ะตัวมาจูโร่เนี่ยเบียดว่ะ แต่ถ้าจะชอบเบียดแห่งชาวมันเชียวแข่งเงียบไปมูสุยก็ไม่ชาวมันได้ใช่ไหมตัวยาชุดมันแหนมัวเลยวันนี้ลุงมีบ่าวเลี้ยจ้ามีมีตัวเลยมูสุยอ่ะรู้มีเลี้ยตัวมากูพัสเซียวยังยูจีสันได้จีบีพัสเซียไม่ทำไม่ว่าว่าซาระไม่ว่าก็เลยจะเชื่อเพียงเชื่อไม่รู้จะว่าอะไรไปตัวมาจูโร่เนี่ยเบียดแห่งเจ้ามาแข่งชิมแข่งตาเพียงลุงแต่ยาตัวจีเนี่ยไปเลยเดียวจีบีขมยารู้อารมณ์มาเลยบี มาเรามาจีเจ้ามาเลยเจ้ามาพาพี่มามาสิวขมยารู้โคลนีสุยาจงในบีบีเจ้ากูไม่ได้อยากเบียดแห่งชาวมาเขียนอะไรเจ้าลงว่ามันจีเนี่ยบุลล์เอาให้เบียวสกเกอร์ไปเลยมูสุยเชนี่ทบบอลอะไรนานาจีเจนสกาเรียแต่ยาตัวจีเนี่ยโคลนีไปเลยเดี๋ยวพูดรอลองเบียวยี่เซียมีอะไรพี่นี่ทำดีขวัตุขวัญสีมันนี่ก็จะไปเลยถ้าเป็นมูสุยตัวโตจะต้องมันไม่ไหนเนี่ยชนะเสียพี่เอ็ดคู่พี่เขียนไปเลยมูสุยจงจะเดียกันพี่ตัวเรียด้วย
อินเดียเนี่ยมีมาในงานชาเรมาสิเร่ปูเปลียจงเจ้าหน้าพี่เนี่ยตัวอาบามะตัวกูเรียนมาจูหลงเนี่ยมูด้วยมันจะยาท่องเจ้าแข่งอาบารมะตัวเชเดมาเนี่ยมูเนี่ยแต่ตาลงเปียมส่งในเมื่อเชียงกวยกวยอะไรตัวเชน่ามาส่งเชนีบารีตัวมันจะยาอุ้มสิงเอเร่เชียงตัวรอบ้าเซียวแต่เนี่ยมาละสาเชียเปียงเชียงเมลูจังหวะเกี่ยบารีเชียงกงท่องจีอยู่เปียงสุดเร่เชียงยาสาบีมาเนี่ยมูเนี่ยวิกว่าตัวเกี่ยบารีตัวพันสิข้อสังตัวรอบมันมีสิมา มันนั่นมูอ่ะวันบ่ายเดินงูอยู่บีโร่จันนี่แกเราเมียลงเนี่ยมาทอดออกมาอู้มันนั่นมูเนี่ยที่บอกว่ามาเปียมาส่งในนอวูโร่ที่มีเงี้ยบารีที่รู้เนี่ยมูสุ่ยเลยเชียงกงท่ามาตลาดเราเนี่ยบีเอ็นเอากับลีเป็นอะไรเนี่ยปูเปลียจงตัวแกยาบารีเต็มมอบมาเลยตัวเนี่ยบอกว่าดูจงจ้าจันดาริสิบารีตัวเราอารมณ์เปียมูเลือดท่าจ้าบีเม่มูสุ่ยอ่ะเราเปียมาสิบเนี่ยพังขยันเราเชียงนามาส่งเพื่อนบารีเต็มมอบมาเลยแต่ช่วงเนี่ยปัตตาเร่เจ้าเนี
Jomoma said that Lute Poadene, a take go maybe or name Esoin, Nibio Varelo lejari. Pinlekeed shallow, through a genaria, slime mure down, kangejari. Poplea jom, yamima, monine lady, change joabari. Couple pinlegia, through, but ma uzo, monine, my sabibari. Majagima, Poplea jonao yalabiro, ho wima, main biabiane, Tarawajigo, Esa leyan little pinibari. Joy at Jawayaro, Stu Yamai, Conantoli Yashibi, Jomoma, Soyakiha, Tomajio, Yashiyeda, Seo, Semiane, Sisigashi Nibari. Mosuya, to the Talone Yame, Jonio Chibiro, Kao Kayanai Bari. Two Matea Pansi Edra, Jomoma, Chagaling Nagalumu, the Talomanina and Wulu Dreamy Bari. Taja Oquendare Kama, Jomoani, Tobibole, the Kare Sompia Chalai Bari. A Pioche Lari, Benevinio Chibiro. เอาเตดินใจไล่ไปเปนเลเปียนจีบะลောက်เฉเฉอันนี้อะไรบะลောက်มะมะลุออกทั่วไปเมลุเลยส่งเพลไล่ไปดีโลเนี่ยตรุเยเตมอแก้งออกกระเดะคาทาวาราริยะตะแทบเปลี่ยนเอาตันลยาริชื่อเดเวนเนอขอตั้วไปตันลยาจีริซีโอยောက်တော့จีวาตะไซดิตะอวินิซาจีโอสะลวยไตนาริควีนิจีเดียวสร้างไล่ไปทาวาราริยะควีนิจีโอจินนาริอับพี่รอถอกขอตั้วรอควีนิจีริฮาโจมาทาวมูบิงออซาอจีซงดูริบา ควินิจิอ่ะเจนารีโอเมียนทาวนี่เนี่ยจีบิ่รอมามูนี่เจโลตูตูเปียเปียเปียวรออเจนารีอ่ะสักคะแนนตองมีมะชิแม่ชิแม่งวยซะเจซะเลเลโอควินิจิอ่ะแล้วอ่ะยาบาเรมอสุยอ่ะแล้วยောက်တော့มันเตยอ่ะอนัยเจ็ดมีรอข้องบ่งเผ่อะเมียทุ่ดออกมะคันจินโลมะชิวูโลตูตูเปียเปียเปียวละยาควินิจิอ่ะมอสุยโอมะชิมะจั้นจีบิตะจ้องออนไลน์ปะสั่นยูลายะเมซอราอะมะตีอูละโลเมบาเรไตตี้ดาบ่อดาใบแม่จ๊อกอ่ะ ตุดบ้าก้องบ่งผิดดาวก้องก้องคันเนี่ยหลุมหอบฮู้โลเปียไล่ดอกมูซุยเอซกาจอกอเจนดาริอ่ะที่ก้องเนาะหน้าร้อมมาเวโลทิ้นชะบาริกวินิจิอ่ะรอมูซุยอูเมี่ยนหม่องจ่องจีบิเมี่ยนอลาอีบาล่ะถ้าซอยเนาะตุ้ยชะตีดาบ่โลจ้องว่าบาริมูซุยอ่ะแลกวินิจิอูไม่ที่เลซะจีบิรอใจ้แต่เฉยมาตุ้ยไหนเนโลเซ็งขอบาริดีโลเวกวินชะจีอ่ะละกูยောက်ดอเลมามูนีจีบ่ไปเว่เนโลกวินชะจีอ่ะไม่จีบ่น่ะผิดตัวบาริ ဒီတစ်ပတ်ရောက်လာတဲ့အကျဉ်းသားတွေထဲမှာငါတို့အာခံမဲ့တကောင်ပါလာတယ်ဒီကောင်နာနာနှိတ်ကိုထားရမယ်လို့လဲအားလုံးဝမ်းပြောနေကြပါတယ်မိုးဆွေတို့လူစုအဆောင်ရောက်တဲ့အခါဒေဗီယာဆက်လို့ခေါ်တဲ့အကျဉ်းသားလူကြီးတယောက်ရောက်လာပြီမင်းတို့အားလုံးပြစ်မှုတွေကျူးလွန်ခဲ့လို့တချို့ရောက်ခဲ့ပြီရှင်းရှင်းပြောရရင်တော့မင်းတို့အားလုံးလူလုံးမာတာလူစိုးလူမိုက်တွေပဲအေးမင်းတို့ရဲ့စိုးမိုက်မှုတွေတော့တချို့တ
อารมณ์มันเองมาอาบ้านเองเสียอยู่ตัวบีโร่ลูกอาเด็กพี่สี่เดียวเว้ยจ้ะพี่ตั้งนานรอพี่ปวดมาจูซ่าจานเอลูมาจ้าไล่เดียวด้วยโม่สวยดูลูซูฮ่าอาบ้านเองเสียเดียวตัวบีเช่นเอาสองข้องสาเด็กพี่สี่เนี่ยสานายยี่ขาเดียวเว้ยอยู่จ้าบารีจอมมามาเนี่ยมาแทะไอเนี่ยลุงยูริยามีอะไรเอาตัวยาลูกกระดามมีมีพี่เนี่ยมาลาลูกเทมมาอาบารีจอมมามาเลยมีมาเนี่ยเห็นดูสี่นี่พัดเอาดีกาท้าบีโร่พี่สุนียาวจ้าบารีแต่จังหวะรอ ตุเทน่าแต่ไม่ให้ปู่บีโร่สีขาเนี่ยเอาตัวยารีจอนทุกหลงสีวายลงงานนี่เนี่ยสีขาตายไม่รู้ในบารีแต่เขารอดจะช่วงเช่นอะไรก็จำไม่ได้สีวายลงงานนี่เล่ากันนี่เนี่ยท่านอาชีพแบบเช่นบารีโม่สวยรู้สาวเป็นยาวตัวเลยเพราะว่าดูเช่นอะไรลงงานคนยานี่เป็นลาบีสีสีก็ขาเป็นในบารีตัวว่าลูกเด็กเดียววันเป็นตาจูโซจาบีโร่ไม่มาบีจีเจ้าล้วนเป็นไม่จำไม่จำบารีโม่สวยรู้อะไร
အချင်းသားမိတ်ဆွေတွေစီကနေစီလူလာထောင်ထဲပတ်သက်တဲ့ဘုသူဒ္ဓရဲ့အများကြီးကိုသိခဲ့ရပါတယ်။နောက်ပြီးတော့ထူးဆန်းတာကထောင်ထဲမှာငွေပေးနိုင်ရင်ဘာမှဆိုရနိုင်နဲဆိုတာပါ။ဂွင်းနေကြီးတွေကိုလက်ထိုးပြီးတော့ဖဲဝိုင်းတွေကိုလည်းလုပ်နိုင်တယ်၊လောင်းစားအမျိုးမျိုးလည်းလုပ်နိုင်တယ်လို့သိရပါတယ်။ခဏကြာမှတော့အချင်းသားအချို့ကဖွက်ထားတဲ့ရက်ပလင်းတွေကိုထုတ်ပြီးဧည့်ခံဖို့အတွက်ပြင်တဲ့အခါမြမာပြည်ကလာတဲ့ကစောသမားတွေလည်းဝမ်းမန်းတသာဖြစ်သွားပါတယ်။ဒီအချိန်မှာပဲသူတို့ရှိရာကိုအချင်းသားလူတန်ကြီးနဲ့အပေါင်းပါနှစ်ယောက်ရောက်လာပါတယ်။လူတန်ကြီးကအချင်းသားလူသစ်တွေကိုမိုက်ကကန်းကြည့်ပြီးတော့မင်းတို့ကဘာကောင်းနေလဲမြမာပြည်ကအချိုးတွေတကြောမှလာလို့လို့မရဘူးဆိုတာကိုမသိဘူးလားဆိုပြီးခက်တီတီနဲ့ချိန်ပေါင်းတဲ့ခါမှာအချင်းသားလူသစ်တွေကလည်းလူတန်ကြီးကိုကြည့်ပြီးတော့တုံလှုပ်ချောက်ချသွားကြပါတယ်လူတန်ကြီးကတော့ကျွန်းလူမိုက်ပုတ်ကြီးဆိုတဲ့သူဖြစ်ပါတယ်ပုတ်ကြီးကလူသစ်တွေကိုမိုက်ကြီးခွဲဖို့အတွက်ရောက်လာတာပါပုတ်ကြီးအကြောင်းသိတဲ့အချင်းသားအချိုးကတော့လေတန်တီတိုနဲ့သူ့ကိုမာမူနီကြီးပေးလိုက်လို့တီတိုပြောကြပါတယ်အချင်းသားလူသစ်တွေကလည်းမိုးဆူရလွှဲရင်တော့ရှီစုမဲစုလေးတွေကိုကဒုံကရင်နဲ့ထုတ်ပြီးတော့ပုတ်ကြီးကိုပေးဖို့အတွက်ပြင်ပါတယ်။မိုးဆူရတော့ဒီလိုမျိုးမတရားအနိုင်ကျင့်တာကိုအလုံးမဲဆက်ဆုပ်တာကြောင့်လူတန်ကြီးကိုလက်ထိုးဖို့တော့မစင်စားပဲ။ဟေးအောင်မင်းကဘိန်းစားခြင်းအတူတူဘာဖြစ်လို့တမူးပို့ပြီးတော့ရှူခြင်းရတာလဲ။ဘဝတူအချင်းချင်းအနိုင်ကျင့်တာဇတုသားစားတဲ့အပြုတ်မှုပဲလို့ပြောလိုက်တော့လူတန်ကြီးကမိုးဆူရကိုမချေမချမ်းကြည့်ပြီး"ဘာဇတုသားစားတယ်ဟုတ်လား"မင်းကငါ့ကိုကာပြန်ရဲတယ်ဗော။ကျောမှာပုတ်ကြီးဆိုတဲ့ကောင်ကဘာလဲဆိုတော့မသိဘူးလားလို့မေးပါတယ်။မင်းမသာဘာကောင်ဖြစ်ဖြစ်ငါစိတ်ဝင်စားဘူးကွာ။ဒါပေမဲ့ငါအရှိမတော့မတရားမလုပ်နဲ့။မင်းမှတ်ထား။ငါရဲ့နာမည်ကမိုးဆွေ။ငါဒီနေ့ပဲကျောကိုရောက်တယ်။ဒီအချိန်ကစပြီးတော့ကျောမှာမှာဖြစ်နေတဲ့မတရားမှုတွေကိုငါရင်ဆိုင်မယ်။မင်းတို့လိုဘုံမဟုတ်ပတ်မဟုတ်လူမိုက်အစုပ်ပြတ်တွေကိုရှင်းမယ်ဆိုပြီးတော့လူတန်ကြီးရဲ့မျက်နှာကိုလက်ပြန်ဖြတ်ရိုက်လိုက်ပါတယ်။လူတန်ကြီးလည်းရုပ်တရက်ဖြစ်တာကြောင့်မရှောင်နိုင်မဲ့အရိုက်ခံလိုက်ရပါတယ်။လူမိုက်အမိခံပြီးတော့သူကအရင်အရိုက်ခံရတဲ့လူတန်ကြီးလဲဒေါသပုံထပြီးတော့မိုးဆွေကိုအော်ဟစ်ဆဲဆိုပါတယ်။ပြီးတော့ထန်းသီးလုံးလောက်ကြီးတဲ့သူ့ရဲ့လက်သီးကြီးနဲ့ပြေးပြီးတော့ထိုးပါတယ်။မိုးဆွေကလူတန်ကြီးရဲ့လက်ကိုအသားရရှောင်တိတ်ပြီးတော့ပေါင်ချားကိုခြေနဲ့တားလွှဲကန်လိုက်တော့လူတန်ကြီးလဲတချီတည်းနဲ့မေးမြောသွားပါတယ်။အချင်းသားတွေကတော့မိုးဆွေလိုမျိုးလူတစ်ယောက်ကရောက်ရောက်ချင်းမှာကျွန်းလူမိုက်တယောက်နှိမ်နှင်းလိုက်တာကိုမယုံနိုင်အောင်ဖြစ်သွားကြပါတယ်။ပြီးတော့မိုးဆွေရဲ့တတိကိုလည်းအင်မတန်အထင်ကြီးသွားကြပါလေ။လူတန်ကြီးကိုသူ့ရဲ့တပည့်တွေကမှသွားတဲ့အခါမှာမိုးဆွေရဲ့အနီးကိုအချင်းသားတွေစုပြုံလာပြီးကိုမိုးဆွေပုတ်ကြီးကိုစော်လိုက်တာဝမ်းသာတယ်ဗျာ။ဒီကောင်ကြီးကကျုပ်တို့ကိုကျွန်းသားချင်းမညာမတာအများရန်ခေါင်းပုံဖြတ်နေရဗျ။ဒီကောင်ကြီးကြောင့်ကျုပ်တို့လောအားခါကြီးဆုံရှုံမောင်းများလာပြီ။နောက်ဆိုရင်တော့ပုတ်ကြီးကျုပ်တို့ကိုအနိုင်မချင်းရဲတော့ဘူးလို့ပြောကြပါလေ။မိုးဆွေကလည်းလက်သီးကိုကြက်ကြက်ပါအောင်ဆုပ်ပြီးတော့မတရားမှုကိုမြင်ကျုပ်ကိုပြောပါမတရားတာမြင်ဘယ်တော့မှခေါင်းကိုမခံတတ်ဘူးလို့အော်ဟစ်ပြောဆိုတော့အချင်းသားတွေကလည်းဝမ်းသာအားရအော်ဟစ်ပြီးတော့အားပေးကြပါတယ်ဒီလိုနဲ့မိုးဆွေကလည်းဒီအချိန်ရစပြီးတော့အချင်းသားတွေရဲ့ခေါင်းဆောင်ဖြစ်ခဲ့ရပါတယ်အချင်းသားတွေခေါင်းပုံအဖြတ်ခံရတိုင်းမှာမိုးဆွေကိုလာရောက်တိုင်တန်းကြလို့မိုးဆွေကနားရတယ်လို့မရှိပါဘူးဒီလိုနဲ့ကျုံးကိုရောက်ပြီးတော့များမကြာမီမှာပဲမိုးဆွေတယောက်ကျုံးလူမိုက်တယောက်ဖြစ်လာခဲ့ရပါတော့တယ်ကျွန်းသားတွေရဲ့ယုံကြည်လေးစားခြင်းကိုခံရပေမဲ့ဘာယာတွေနဲ့ကျွန်းသားလူမိုက်တွေရဲ့အမုန်းဖွဲ့ခြင်းကိုတော့ခံခဲ့ရပါတယ်။နောက်ပြီးတော့မိုးဆူရဲ့အသက်အန္တရာယ်ကိုလှုပ်ကြမယ်ဆိုတဲ့သတင်းတွေလည်းထွက်ပေါ်လာခဲ့ပါတယ်။တနေ့တော့မိုးဆူရကျွန်းလူမိုက်တယောက်ဖြစ်တဲ့ဆရာတကြီးဆိုတဲ့လူနဲ့ထိတိုက်တွေ့ခဲ့ပါတယ်။ဆရာတကြီးကလူပုံဝင်ကြည့်ရင်နှကမ်းမွေးတက်တက်နဲ့လူအေးတယောက်လိုပါပဲ။ဒါပေမဲ့သူ့ရဲ့တိုင်းပညာအားကိုနဲ့လူတကာကိုအနိုင်ကျင့်ပြီးတော့မိမမှုပွေတဲ့နေရာမှာတော့နာမည်ဆိုးနဲ့ကြော်ကြားပါတယ်။တက်ကြီးကကျုံးမမမိမတွေယူထားတာမှုလို့ပေါက်နေပါလေအမျိုးကောင်းသားသမီးတွေကိုလည်းမရားလို့ပို့အတွက်ဆွဲတရားဟောတတ်ပါလေဒီနေ့မှာတော့ကျုံးမမစောင်းချင်အောင်ရောင်းဝယ်တဲ့မဝေးမေကိုသူ့ရဲ့မရားလို့ပို့အတွက်ကြိုးစားပါလေမဝေးမေကသူ့ကိုလူမိုက်မှန်းသိလို့ဂလန်ကဆန်မလို့ဝယ်မယ်ငြိမ်ငြိမ်သက်သက်တုတ်ပြန်ခဲ့ပေမဲ့တနာယူတက်ကြီးကတော့စိတ်မရှိနိုင်တော့ပဲမဝေးမေကိုတလအတွင်းမှာလက်ထပ်ပို့အတွက်ရာဇသံပေးပါလေမဝေးမေမငင်းပယ်ရဲအောင်လို့စောင်းဆိုင်အောင်တပည့်တွေလှုပ်ပြီးတော့မိရှို့ခိုင်းပါလေကျုံးကလူတွေကလည်းဆောင်ဆိုင်မီရှိုးတဲ့လက်တွေတရခန်ကတက်ကြီးမှန်းသိပေမဲ့အရေးမယူဝင်ကြပါဘူးနောက်ဆုံးမှာတော့မဝေးမေလည်းကြံရမရဖြစ်ပြီးတော့မိုးဆွေစီကိုရောက်ချလာပါတယ်မိုးဆွေကတော့တက်ကြီးရဲ့အကြောင်းကြားဘူးနေရကြပြီတနေ့တော့သူနဲ့ထိတိုက်တွေ့မယ်လို့လည်းယုံကြည်နေပါတယ်ပြီးတော့သူထင်းနေတိုင်းပဲအခုတော့တက်ကြီးနဲ့ထိတိုက်တွေ့ရပါတော့မယ်မဝေးမေကမိုးဆွေကိုမျက်နှာငယ်လေးနဲ့ကြည့်ပြီးအကိုရဲ့အဝင်းကိုကူညီမလာလို့မေးပါတယ်မိုးဆွေကမျက်မှောင်ကျုံပြီးတော့ခဏမျှစဉ်းစားတယ်။တက်ကြီးနဲ့ထိုက်တိုက်တွေ့ရမှာအောင်မကြောက်ပေမဲ့သူကအကျဉ်းသားဖြစ်ပြီးတော့
แต่จี้อาจจะตามเพื่อนไปเลยเพื่อนน่ะเพื่อนไลน์เนาะตู้ปากกาแข็งไปจีเว่ถ้าวิเมตุโกรายามันจะยามุเนี่ยเพื่อนจะลาเรตุสุดหรอมันจะย่าเราไม่รับไปบีโร่จีมีในมาอู้ถ้าเจ้ามาวิเมย์แค่เขาคุณยิ้มเอลูส่งเพื่อนไปเลยถ้าเจ้ามาเจอกันมาแต่จีโร่รู้สึกจะสาดเด็ดจงยังเอาปากกาเยอะใส่หัวเก็บไปเลยทีนี้เอาโมสุยเวลาวิสุกเลยอะแต่จี้รู้เลยอะแต่เสียงบีดเสียงแต่จี้เอาป้าของเบลเก็บไปเลยที่ใช่มาแต่จี้อะไร ยาใส่มาตู้ยาเอาส่งมาอ่ะมีโม่เนี่ยดูสิเนี่ยบารีตู้ยาไปเนี่ยเท่าโม่สวยยาวหลายเจ้าของจ้ารอแต่จี้อะไม่มองเจ้ามีที่กองตัดดีรอมาสู้ว่าลาลุยเยอะบารีมีโม่อะแต่จี้อะไปเข้าห้องพักบีรอโอ้ยพักพี่ลูกสนั่นในเชียวดาเลลูกพี่เดมารีแต่จี้อะไรภาษาไปท่าเส้นสาวกมาสู้บีรอมีโม่เนี่ยเพียงสองกันเลยดอกมีโม่เลยจำยังบอกทะเลเขาไว้จ้าตัวบารีที่ใช่มาเว้เส้นในยุ่งเด็กหันเช้าต้องพูดบีรอ มูสุยใส่เนื้อเวลาบารีแต่จี้เชี่ยวยาวลาบีรอแต่จี้ยังไม่เอามาที่เลซ่าจีบีขมย่าเอาเจ้าเซิงคอเลยป้าเจ้าเซิงคอเลยสุดแล้วรอขมย่าตีมาบ้าลูกเยอะเลยอ่ะแต่จี้อ่ะตบหัวเจ้าสอดท่าฮ่าชิมัวบารีเผยโซโล่เลยกว่าถ้าเจ้าได้จ้องเจ้าจะบ้ามาเจอเดียวลูกไม่เบื่อไทยไทยแต่ยังยากให้เราเบลูสุดรอมูสุยอ่ะเขาขายยังมีเจ้าก็ลูกไม่มาหูลูกไม่ดีมันจะยากเรื่องนี้เราไล่เนี่ยเนี่ยเลยลูกไม่ไปเลยเบลูสุดเลยรอ แต่จีเล่ยันหน้าเปียดตัววารีงาเหม็นด้วยบูเร่ขันยันยันลูกไม่มีรถมาบูเนาะแต่จีอ่ะใส่เบียร์เนี่ยลูกเชิงชาวบารีโมสุยอ่ะรอตีเนี่ยเนี่ยมูยานเนี่ยใส่ชิมชิวมันเนี่ยเพียงยันตีอ่ะมาวะมันเนี่ยเพียงยันนี่ปลาเล่ใส่กูสั่งลางเงาบารูเปียวอยู่แต่จีเอเชียนี่ทัวร์ลาวารีโมสุยเนี่ยแต่จีโร่ปลาเล่ใส่มาได้ใครเมสุเรตเนี่ยเลยแต่ช่องเราอันเนี่ยต้องมีลูกเปียดตัววารีถ้าเจ้าตัวได้ใครเมใช่ แต่ช่วงเราไล่จีบูด้วยใจเวทาจาวารีโมสุยอยู่มาลูมองท้าวิโรมองจีมองนี่เลยคุยนี่คุยชาจีวิอะไรแต่จีสิวตัววิโรโมสุยอยู่ตะคาร์เรียเปียเสียงโมดับเบียวารีลูเอียนอาตัววิโรชายโมสุยแล้วแต่มาปอเวเนตตัวยาวตัวไหนเนื้อเลยไม่เอาทูเปียงของเบียวชาวารีที่รู้เนี่ยน้องจะดีอย่างนี้ปลาเล่ใส่กูโมสุยทัดตัวรอตัวยาวหน้ามาแต่ช่วงเราอ่ะลุยไล่บาลาวารีปลาเล่ใส่กูยาวดอกปลาเล่ไทยเอเชียมีกว่าละมาแต่จีอาเศร้าหนีวารี แต่จี้อ่ะมูสุยยาวหลายเลยค่ะแล้วขม้าเอาเพียงๆตีได้บีโร่เส้นคอยเตยมอที่ไรไหมมาจะถ่างจะคำว่าแต่จี้กว่าหรือจงว่าไปมูสุยยาวหรอแต่จี้เอาชุดเด่นจีบีขมย่าเล่แผ่นดูแผ่นเสียดมาเจ้าเล่แผ่นดูแผ่นเสียดมาไปอ่ะปูรีบอมนี่เนี่ยชาเสียเสียชาไหมเจ้าเชียวเองขมย่าเล่าเช่นนั้นเล่าไหนเนี่ยขมย่าเชียวเองเนาะมาไว้ไม่อยู่แล้วพี่นายเราไม่ที่อยากรู้เปล่าเลยค่ะแต่จี้อ่ะจะฮ่าฮ่าจีมัวไป ไม่มาเดียวด้วยงานรุ่นนี้เอาใช้ยามลูกเช่นนี้ไปให้เฮ้ยเอาโมสุยมันดีกว่าเมาใจนี่รู้ละถ้าส่วนน้องงานน้าสุกไปบ้างไหมมาไว้ไม่รู้มีโอกาสมาหรือง่ามาบ่บ่าเลยกว่ามาไว้ไม่อยากเจ้าเอเซียนเนี่ยมาไม่ชิวขมย่ารู้ยาส่วนรู้จริงเลยในกบูไปเจ้าอาเซเวนซ่าเลยที่รู้เปล่าเลยค่ะมาแต่จี้เอ๋ปลุกเขาสาวนาเรียนในพงศ์จะตัวไปรู้โมสุยอยู่สัตย์ในใครบ้างเลยตัวนี้เอาไว้แต่บ่อยอาเชิงตีบีโร่มาจ้าเลยเปล่า ในยาสโลว์แผ่นดูแผ่นเสียดมารีโมโลเมื่อเมื่อเช้นเช้ามาเลยแต่จี้อะโจมมาตู้ดบ้าอุมันจะยากของผมเพียงมีเท่านี้โลลิจิงงานนี้เนี่ยเวบีแต่เราไม่กล้าโนบ้าอุโมสุยอะรอโจมมาในวิเมแผ่นดูแผ่นเสียบยาวในเส้นแบบยาลิจิงนี่รอตู้ยาส่วนใหญ่มาเจ้าบ้าอุถ้าเจ้าแต่จี้อะโมสุยอะได้แค่มือเดียวลูเล็กแค่นี้บ้าเลยแต่ชิมารอโมสุยอะเปลี่ยนท่านในชิคกันเจ้ามีวีแต่จี้เลยเฉยยังตัวบ้าเลยโมสุยอะดีขึ้นเยอะมียาจูบีรอ แต่จี้เอ็คนาโกเอาไปเอาเช่นในตึ้งใหญ่เลยด้วยแต่จี้เลยมันแค่ในเมื่อมีบ่อยู่เลยจ้าตัวบารีโมสุยอะแต่จี้ช่วงในตัวเลยด้วยสมัยใดเป็นในยาสาวในบารีแต่จี้อะรอช่วงมาไปตีไปโมสุยก็มูชูทูบยันได้ใครบารีถ้าเจ้าอมารีอะปูมีอาวีโมสุยเอ็ปยันทันในชิคกันเชตทามิโรมีบ่อยู่เลยจ้าตัวบารีที่ที่ชิมารอแต่จี้อะนายโยริโจวีแต่ชูยามันได้เพื่อตัวลูกยามันท่านในนัวบ่าวแต่จี้ช่วงในตัวเลยด้วยลูไม่ดีอะโจเดนจะสีทาร์เอได้ ทุกท่านเล่นนั่นเดียวกลายมีดอกปงโคนี่อ่านี่ชูชูทั่วละบารีมูสุยอะไรนั่นน่ะกลายลูซูจิโอจีบีดอกยังมองเจ้าเลยบารีแต่จี้อะแผ่นดูแผ่นเสียดมาเดียวเชลุที่เราที่ชมมาเมลุมาเทงเงาบ่าวถ้าวิเมตุน้าวจ้าตัววิลูไม่เดียแล้วยังบุญยังไปเลวบีดอกมูสุยอยู่ซีเวนชอบบูด้วยจันซีทับบารีมูสุยอะลูไม่เอาเทมาช่างได้บีดอกคู่แข่งในยาวิเมแต่ยาวเนี่ยมีฮาสุดอกที่ชาดีนาวิลูเล่แค่ในยาบารีที่ใช่มาเว้
จงลงจงยินตาตาเรียขยายมุ่งวิโรยาลาบารีอะไรเนี่ยมันมีอะไรแม่เนี่ยมุ่งสู่รูยามเช่นนี้เลยแล้วจงมีจีเอกายาลาบารีถ้าจังตาจีบ่าวเองรู้ไหมมีอาลงพันสิขยาบารีน้าส่งมุ่งเสด็จเข้ามาโรตาจีเนี่ยบังบารีอยู่จงมัวนี่เป็นเดินทางไปเลยบารีถ้าพี่แม่มุ่งสู่ยาโรจะเจนตาเช่นนี้เลยด้วยปูวิโรเป็นจีด้วยบารีแต่จงมาเป็นมุ่งจูรุยินนี่ทายาแม่สิรูราท้องบุกขยาบารี สิรูลาทาวสุราโรแต่จังหวะเจนตาเรียเจ้าเสียกางสงเงียบผมมาไปมุสุยาโรจังหวะเบี้ยมีสิบเนี่ยยาวดาบีสิรูลาทาวจะขายยาบยานอเชื่อว่าวัวจุยจะโดนจีเรลุไปตบทามีบารีปีมามาเบี้ยเส้นสันนิทายมีโรเชิดดูเนี่ยปังพยายามเอซ่ากางสงมุมมองจับบีโรแต่จังหวะว่าวยาวเนี่ยมั้งก็แต่จังหวะเงียบกันเพื่อสิรูลาทาวเล่เล่ไปยาวขยับยามาบีสิรูลาทาวอะไรอารมณ์แม่เจ้าจะสบาย จอมมาเอซีเนียร์ดูเรียเป็นจุลเนคมาที่นี่มาทาร์เรสโรเล่เจ้าหน้าหามาสานาบ่าวมุสุยาเล่เซบิบัลเล่แข่งลีเรมาจะใช้ลงเนียบารีตัวเอกแข่งนี่เป็นเลสเซียร์เอโอมิดานเรลุบาดันโอมามาจ้าบ่าวสาวเนียร์โรมันน่าจะใช่เนียร์จะใช่สาสานเนียเจโอจุลาเรลุบาสกามาเบียวเข้ามาบิวบ่าวมุสุยาจังกิซาชิโรสกาเบียวเล่ตัวว่าสกาตะคอมมาเบียมาบิวบ่าว แต่เขารอซีดูลาทองจีอ่ะเจนตาเรียวแต่ใจในสันนี่เนี่ยในสันนี้อ่ะวะน้าส่งมาเจนตาเรียวแต่ใจในดั้มบูมาแค่ไหนเนี่ยส่งมาหรอไม่มีกูไม่มีส่งเสียงตัวชาลามีอะไรมุสุยาโรแต่ใจในดั้มบูเปียบเปียวตัวอังโลแต่ในกองตัวเช่นเดียวอสุวารีแค่ไหนมาเล็บแบบวิโรแล้วเช้าวารีแค่ที่คุณรอมาล้วนนี่รู้เช้ากาซามาพามามีอะไรไหมน้าตัวมาเลี้ยงไม่เปียบเปียวมีอะไรอ่ะเจนตาเดียวตัวโตเสียเช้าชาลุงรู้ยุติสิ่งนั้นเนี่ยนี่อ่ะวะ ทีโร่เนี่ยใช่เนี่ยตัวยุ่ยกงลงตัวเก็บไปมุสุยเลยจอมบ่าวเจ้าเกล้าเช่นเนี่ยนี่บาสิเก็บไปซีลูลาทามาที่จะนี่ทายาเรกาลาริมาโรเป็นนายกาเตมิเกนจีเนี่ยตัวเอชดูมานั่งมูมันจะขนาดดีอย่างนี้ไปมิเกนจีเนี่ยน้าส่งใช่มาโรตัวน้ามาชิมนี่เก็บไปตัวเอชดูมานั่งมูอะไรที่เชิงโซยเอ็นเอาอย่างตาจารีมาลาลุดเวียบีโรตัวมาเบียมชิเวอัตลุดทางเจ้าแข่งเงียราวเวียบีโรเช่นเนี่ยมานั่งเจนี่ไป ตู้เช่าชาบีโร่ทัศน์สุเกเรมีเงินเดือนมาพักเสียงเลยน้าจีลงลุจังหวะนี้ทบีนายเนี่ยนี่มามาเพียบเพียงเอาละสาเฉยไม่รู้สมชะทักเก็บไปมุสุยาซีดูราทาวลงไปแค่ไหนมาในวิโร่ตอนนี้มาตู้ยังจะพักแค่ไหนยังอ่ะทุยยังแต่รู้จ้าอะไรไปมีหม่องจังวิโร่แต่เอาหน้าส่วนอ่ะแต่เอาหน้าทัดจริงจ้าไปแต่ติดตัวอะไรขนาดจ้ารอทุยยังแต่เอาจ้าอะไรแต่ปูวิโร่เจออะไรตู้ตัวอะไรเนี่ย เจนตาเดียวยาวทางพ่อพี่บูดจะใจวันนี้รับพี่ปงยาบารีมุสุยาเลยทางดาวกุญยบูดส่งเชลัยบีอาแค่เนี่ยมาแล้วนั่งกระยาวชาบารีที่ข้ามาอาแค่ทางวันเชื่อตัวดุยโรเชื่อใจคุยบีชงทัดเดอซาเรียวเอียเอามาหัวทาบารีน้าตัวเนี่ยมาสร้างข้อวิโรเชื่อจะคุยตัวเรียวบีโรสร้างวันตู้เสียสูบีเชื่อจะลงเปลี่ยนสัตว์ทุบีบารีตู้ยาแค่เนี่ยอุจฉันไปเรียวโรเปลี่ยนเต็มตัวบ่าว สิรุลาทาวาเล็กแค่ไหนอะทาวฮังจิโมโร่เจ้าดีเอซวยอะมาเก้าหน้าบ่าวถ้าเจ้านายเนี่ยจะโดนอุปสรรคเลยปัทวาลาบีน้าส่งมาเจ้าต้องระดมผิวจ้าบีโร่นายมาเอาเป้าทุบผิวตัวบารีมุสุยาเลยปัทวาลาเลยเจ้าต้องอุปสรรคอยู่แค่ทาวามีจีเนี่ยพูนอะไรบารีนายเอาเป้าจิโร่ตัวไอเดียไอยาเนี่ยกาทาไรบารีย่าไปเอาเส้นไอเดียเชียงยาวดอมะนายเอาเป้ากูปูบีโร่เจียงลูเชบารีที่ลูเชียงเนี่ยตอนนี้ยาวยาวดอ แต่ตาเจ้าหนี้ที่ช่างว่าแค่นี้ได้ด้วยดูสาลูไม่ยาวหรอกบ่าวมุสุยาเลยแต่ตาเจ้าหนี้อยู่รู้มาจูมียาเลยส่งมาหรอตัวบ่าวีกว่าลูใส่เบียร์เลยเบียร์ยิ่งอยู่ไรบารีที่ใช่มาไว้เป้าอยากจะพักการนี้วีใส่เบียร์เนี่ยไม่สิ่งง่ายยาวน่าไม่สุดเลยแต่ของจ้ารอมุสุยเลยยกตัวอย่างแรงวีรอถ้าของรู้มันได้เพียวตัวบารีตัวเอเปียจะพักแค่มารอดูที่เอาชีนีบารีถ้าเจ้ามุสุยเลยแต่เจเจเนี่ยขมยาประตูเลลูไม่ได้ยาจะพักแค่รู้อะ ไม่รู้เว้ยเจนตาบอกว่าไม่อยากเป็นยาลูกมาสีเลือดลูกยังไม่ไหวเลยขมยาเอ็ดพามาสีนี่เลยไม่อยากแข่งกับเขาหมอพาริสีเลยเจ้าอยากแข่งสีมาโรเอาแต่ให้นักคู่สีเลือดลูกสุดเลยค่ะแต่พักแข่งรู้ว่าพามาเปลี่ยนมาเปลี่ยนไปยังตัดตัวไปเลยที่เขาโมสุยะขมยาอยากเป็นมาเลือดลูกไม่รู้แต่พักแข่งรู้ว่างาใส่เปียตัวไปกว่าน้องนี่มาสกับเบี้ยวจ้าบ่เมนตูเราจะไรดอกงามาดูใครไม่เนี่ยสับเบี้ยวมาดูเนื้อลูกเบี้ยวเบี้ยวแต่พักแข่งรู้สิ
บาดแผลมาทำจ้าหรือเปล่าถ้าเจ้ามูสุยเลยนายยังเอาปากกูเอี่ยนเนี่ยแล้วลงเจ้าชงเปลี่ยนไปท่าไรบีโร่เจ้าต้องเจ้าแค่ไปสารีอยู่ตีท่าไรบารีนอกจากนี้มาตู้ยังเอี่ยนนายยังเผยโร่เอานายยังเนี่ยต้องจ้าแบบมารีนายยังเอาดงเผยไรโร่ถ้าพักก็ต้องจ้าแบบบีเอานายยังไปสารีอยากไปจ้าไรบีโร่ตู้ยังแค่เนี่ยรู้ที่เอาดงเองละบารีถ้าพักแค่รู้อะไรโร่มูสุยมวยแบบยังไม่เนี่ย แต่เช้าเสวยเจริญลูจีเดียวพี่บีจะมาอีโชว์ได้ในพงยาบารีมูสุยเข้ามีลงเวจีบีโร่อาจจะใช้ลงโจซาเป็นสารลูกเฮียรีอาแล้วข้าพี่ตัววิวาเผื่อพี่บีมาลงไหนนวาบูรุบยาบารีที่ข้ามูสุยลูจีเอ็มเอาเขยุนาตาแห่งในจีไรบีบาเบบีบีเจ้าตัวเนี่ยสงสิ่งเงียร์มีอะไรคู่บาเบบีลูจีอามูสุยสกาวน้าเวียนมาชีเบมูสุยอยู่ในอันนี้ก็ใครมีโร่มูสุยเอ็มเข้ามาตัวเจ้าไรบารี พี่ดอนนายยามมาชี้เลยเลวินเบาแต่นายนี่จ้ามีเงินอยู่ช่างจีไรเนี่ยประคองบ่อนี่เสียเบียร์เลียบยังคงช้าไรบารีเขาขายยามีดอกอารุยเอ็มเป็นมาเอาไหนยังจีสีเรียกว่าเป็นเลี้ยงอุลเวรกูไม่เอาไหนหนูเป็นเลี้ยงเรียกเจ้าเองอันนี้ส่งจนจะจงเจ้าของตัวพี่ดอกทับยี่ปูด้วยจานาระคู่รองพี่ไหนหนูกูรู้เสียเบียร์เดินให้เบียร์บารีมูสุยารอลูจิโอจีบีท่านเอ๋ขมย่าเท่าเนี่ยเอาเช่าดาจ้าบีลาลูไม่รอลูจิอาเสียเบียร์เลียบยังช้าไรบี เอาสิดูดาทองมางานในชาดาเลยแต่ช่วงเยาว์เดียวมัวรอก็เลยพิวสุยาวตัวแรงมุ่งมาเป้าเองไงลูกเผยลูกพี่บารีอ๋อแต่ซาตาดอกขมย่าตัวแรงอีตาตาโอแต่ช่วงเยาว์บิดออกมาพาพี่ลูกสิดูดาทองโบขยันอะไรลูกไม่เรียกค่ะก็ลาได้ยาวกะเสียแสนตัวแรงอีเนี่ยปัตตาบิดอกเลยแต่มาเรียอายุชีวันตัวแรงอีบ่าเอ็งก็เลยสุยาวอาแข่งลูกเผยยามเลยน้องสงโนเสียแสนแรงเฮียบิวยาวตัวรับบอลลูกไว้แผงแก่ใหญ่เราไม่แค่ไหนลูกแต่ข้าได้เปียเชี่ยมเปียเล
ตัวเองก็ไม่รู้ว่าเรื่องนี้เป็นยังไงลูกจีอ่ะมูสวยอยู่ในยามปกติที่สุดตัวเองแค่ไหนก็ขอตัวไปเลยลูกจีอ่ะมูสวยอยู่ในยามปกติที่สุดตัวเองแค่ไหนก็ขอตัวไปเลยอุ้มยาสันตัวเองแค่ไปเอาเจ้าดอกในยามเจ้าดงจะต้องเผยบีแค่ไหนก็อุตส่าห์เว้นตัวไปเลยที่รู้เนี่ยมูสวยเนี่ยอุ้มยาสันรู้ว่าเด็กที่สุดเขมรยังนี่แกจะไปเลยที่เชียงสาบีดอกตัวเนี่ยเอเจนต์ตาบัวเลยอันนี้เองเป็นเสียงเสียงก้าวหน้าไปเลยอุ้มยาสันเลย ตัวเองก็ผู้ดูด่าในเบื้องหน้าลูกจีเดียวสระเอาแต่ที่ทำไม่ได้ไปเลยถ้าเจ้าอุ้มยาสันเนี่ยดูในรูมาผู้ดูด่าจะทำยังไงมีอะไรทำมีอะไรเอาลูกจูบังเก็บไปเลยอุ้มยาสันเลยกระเป๋าทำไมมีมาทำไมเนี่ยพยายามหาอะไรอย่างนั้นสินี่เป็นดอกเรียนนี่มาตาพ่อยาผู้ดูด่ามีมีตินจับยาตาไปเก็บไปเลยแต่พ่อว่าลูกก็จีมากระเป๋าก็มาพี่นี่เลยอย่าเรียวมีนายจ้าในอย่างเลยแล้วยังไปเก็บไปเลยที่รู้เนี่ยอุ้มยาสันอ่ะมือสวยเสียพี่แม่ไ
ไอ้เต้าเบียนบีดูดีกว่าต้นแหลงแกจะว่าเราเลยเขาแกว่ากันยังเบียนแหลงสุดเลยวัตถุสั่นแหลงอับไปเต้ารอที่นี่มาคิดได้จะน่าคุยอยู่บ้าอับไปเหนียวเลยสั่นแหลงเดินสบายต่อมาพิจารณาจาก subscribe ในบีสามยอดอับไปนั่งห้องจะว่าอุลุเปียจ่ายเนี่ยนับสั่นไหลบารีเจสุมีอะไรเดี๋ยวมาเลยครับยัง